హలో అండి, అందరికీ నమస్తే. ఎలా ఉన్నారు? ఈరోజు మీ ముందుకు ఒక స్పైసీ అండ్ టేస్టీ రెసిపీతో వచ్చేసాను. అది మన పెప్పర్ చిల్లీ చికెన్. ఈ రెసిపీని మనం చాలా ఈజీగా రెగ్యులర్గా ఇంట్లో ఉండే వస్తువులతోనే చేసేయచ్చు. ఈ రెసిపీలో నేను వాడే ఈ మిర్చిని మన వాడుక భాషలో ఆకాశ మిర్చి అంటారండి. చాలా ఘాటుగా ఉన్నాయి. ఈ మిర్చి ప్లేస్లో తేజ మిరపకాయలైనా వాడుకోవచ్చు. ముందుగా ఈ రెసిపీ కోసం ఓ బాండీ పెట్టుకొని 3 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకొని 5 లేదా 6 ఉల్లిపాయలను సన్నగా పొడవుగా కట్ చేసుకొని లైట్ గోల్డెన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు కొంచెం సాల్ట్ యాడ్ చేసుకుంటే ఉల్లిపాయలు తొందరగా ఫ్రై అవుతాయి. ఈ విధంగా ఫ్రై అయిన తర్వాత 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకొని పచ్చివాసన పోయే వరకు వేయించుకోవాలి. ఇప్పుడు ఇందులోకి ఓవర్ నైట్ మ్యారినేట్ చేసుకున్న చికెన్ లేదా 2-3 గంటల పాటు సాల్ట్ వేసుకొని మ్యారినేట్ చేసుకున్న చికెన్ యాడ్ చేసుకోవాలి. ఈ విధంగా చికెన్లో వాటర్ అంతా ఇంకిపోయినప్పుడు 3 టేబుల్ స్పూన్స్ కారం యాడ్ చేసుకోవాలి. మనకి మరీ డ్రై ఫ్రై కావాలంటే ఈ వాటర్ కూడా ఇంకిపోయే వరకు ఫ్రై చేసుకోవాలి. నేను ఇప్పుడు సెమీ డ్రై ఫ్రై చేస్తున్నానండి. ఇది రైస్లోకి బాగుంటుంది. ఇప్పుడు ఇందులోకి 1 టేబుల్ స్పూన్ ధనియా పౌడర్, 1/2 టేబుల్ స్పూన్ జీరా పౌడర్ వేసుకొని బాగా కలుపుకోవాలి. చూసారు కదండి, చికెన్ ఆల్మోస్ట్ 75% ఉడికిపోయింది. ఈ విధంగా కలుపుకున్న తర్వాత ఇప్పుడు 1 టేబుల్ స్పూన్ మిరియాల పొడి వేసుకొని బాగా కలుపుకోవాలి. ఈ విధంగా బాగా కలుపుకున్న తర్వాత 10 నిమిషాల పాటు మీడియం ఫ్లేమ్ మీద ఉడికించుకోవాలి. ఇప్పుడు 90% చికెన్ ఫ్రై రెడీ అయిపోయిందండి. ఇప్పుడు 7-8 పచ్చిమిర్చిని మధ్యలో ఘాటు పెట్టుకొని వేసుకొని 2 నిమిషాల పాటు మగ్గించుకోవాలి. ఈ విధంగా ఆయిల్ అంతా బయటకు వస్తున్నప్పుడు కొంచెం కరివేపాకు వేసుకొని మరో 2 నిమిషాల పాటు ఫ్రై చేసుకోవాలి.
ఇప్పుడు మరొక హాఫ్ టేబుల్ స్పూన్ మిరియాల పొడి యాడ్ చేసుకొని ఓ 2 నిమిషాల పాటు ఫ్రై చేసుకోవాలి. ఈ విధంగా ఫ్రై అయిన తర్వాత ఇప్పుడు మరి కొంచెం కరివేపాకు, కొత్తిమీర వేసుకొని స్టవ్ ఆఫ్ చేసుకోవాలి. అంతేనండి, ఎంతో స్పైసీ అండ్ టేస్టీ పెప్పర్ చికెన్ ఫ్రై రెడీ అయిపోయింది. రెసిపీ నచ్చిందా? అయితే తప్పకుండా ట్రై చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ అందరికీ షేర్ చేయండి. మరొక మంచి రెసిపీతో మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు సెలవు మరి. నమస్తే.